里，看着我，看着我，小朋友，许哲勇，妈妈。那你有什么感觉？很好，就这样子而已哦。你不是要当 YouTube 吗 ？YouTuber。然后怎么样？有没有乐高？是不是？等一下，现在去看表演，热死人哦！不过比高雄还要凉快。心怡，看一下我啦。然后你现在跟许哲勇一样，是不是？走走走，我在前面，这是全球唯一木造的云霄飞车。许哲勇赶快跟上，许哲勇，啊，这么派气啊，走。强调第一次出国啦，还有好几次。我们准备搭缆车了，来，妈妈看一下我啦。今天身材做鬼脸，弟弟来看一下我。许哲清，许哲清看一下我，许哲清，许哲清看一下我，我们要去搭缆车了，要坐到爱宝乐园的下面。好，走走走。我等一下。给的。要小声一点哦。哦，这是那个木造云霄飞车吗？哦。没人，我跟着爸爸。哦，还有摩天轮呢。摩天轮哦。 이거는 나 못 타. 우와, 깜짝이야. 이거 타면 머리 아파. 아, 나 저거 나. 还有那个 이렇게 펴. 洗汤马士，你是记错游乐园了。这个有啊。那边的冲锋战士的牌子。哪个冲锋战士的牌子啊？那个叉叉的那个。火塘九族文化村哦。 저거 뭐야? 저 리프트? 만 지면 저 되게 덥겠는데? 啊？也是要坐缆车。对啊，九族文化村之后也要去九族文化村，也是要坐缆车。 준비됐어? 哦，你看往下走了。摩天轮， 나는 항상 타자마자 후회. 왜? 我们要去动物园。 칙칙 하다 막 쫙 떨어지잖아. 그게 나 어떻게 알아? 그냥 완전. 뭐 놀이기구 다 그렇지 뭐. 好像快到了，怎么那么快？ 타지 마. 타자마자 후회한다. 哦，到了，好快哦！好快哦！我想再搭久一点。不用，不能。它这个比猫空缆车。对，猫空缆车比较危险。赶快，等一下，不要急。赶快，过去 ！Thank you。走了，到了。哦，换我们喽。 버튼 걸어주세요. 버튼 환영합니다. 저희 와이드표현이 선택되어 있어 시간이 안 되셔도 원활한 관람이 가능합니다. 환경은 예외분들과 한 자리에 두 분씩 설정해주세요. 안녕하세요. 走，我们上去坐。来，坐那边，来，我坐这边，来。等一下，来，我跟你解释啦，是啊，来。 那你要看老虎了，要喂老虎吃了，你还在那边讲？啊！哦，这个门不关了。哦。这样就放一下。这个是什么？就被咬了吗？按。哦，
纪公园哦。爱宝乐园的重头戏。 환영합니다. 좋아요 대신 깜빡이 올려주신 여러분들 모두 지켜주실 수 있죠? 그럼 제가 많은 친구들입니다. 사랑은 주로 엄마 사랑하고요. 아빠 사랑은 누구를 지키고 물고 역할을 하고 있어요. 초원에 찬 적이 없기 때문에 이렇게 오랫동안 잠을 잘 수 있다고 하네요. 哎呦，被吃掉的，这是被吃掉的，是不是？不是恐龙啦，乱讲。一只生物被那个狮子吃掉了。你看哦，你看，这就是。 평균적으로 월 100마리에서 20마리 정도 모여서는 这边有，这边有。 그래서 이 친구들 이렇게 잘 모여있는这边有것을 볼 수가 있어요. 이러한 집단을 프라이드라고 부릅니다. 这台车就是上车的很不乖，打开门就被吃掉了，被狮子吃掉了。为什么这只狮子不会动啊？它在睡觉啊。有吗？ 물을 굉장히 싫어하는 친구들이고요. 샤워하는 유일하게 비가 오는 날일 정도로 물을 굉장히 싫어하는 친구들입니다. 还没有啦。 호랑이 친구들은 老虎来了，啊！ 원주적인 친구들이고요. 저 하나 한국 호랑이한테 다르고 对，我看到没有？那边还有一只，还有一只。 哦，你看那个老虎的手，老虎的雕像在上面啊。 不知道嘞。没有，这边有。好几只睡觉了，他们喝完酒在睡觉。喝完酒在睡觉，对不对？对啊。给拿过来，看一下，来老虎来一下，老虎，等一下啊，哎，你们老虎一下，来，你的提款，赶快老虎一下，啊，老虎一下，老虎一下，老虎一下。 친구들 만나요.熊来给你买个鸡。熊不是那个标志的，熊是怎么样？熊怎么比？熊怎么比？熊怎么比？找的不错哦，有创意，来，熊不错。许哲，你再比一次。咦，熊。头奖啊，是不是？有没有爬行啊？看得这样。哦，看这熊还离龟，那个不见了。看看什么样？哦，它前面，哦，它在路上啊。哦，挡在路中间。许哲清过来，过来坐好，等一下，过去啦。它挡在马路中间。对啊，它应该是在碰瓷，在前面，开启另外一台车把它赶走。哦。 哦，这边好多熊，看到没有？
꼭 기행식으로만 나왔다면 더 커다란 신형으로만 나왔을까요? 熊。哦，看到没有？三只熊，三只熊是一个牌子啊。哦，这边还有一只。哦，好可怕哦！好可怕！这只熊好大只哦，是棕熊吗？还是玩狗熊？熊牛的牌子好看，棕熊哎，还没有那么。对呀，你看我在餐厅都担心一大堆。你看，这是熊的 7-Eleven， 看到没有？那边啊，有7-Eleven在那边。看这么大只，吓死人！选择7-Eleven那边对不对？很大哦。在干嘛？你在干嘛？我还是熊过头的。这个抓标起来跟这个真的没办法。好肥啊！好肥啊！好肥啊！好肥！天哪，那么大一只，会不会害怕？我的天哪！会害怕？哦！你不要动我的手啦！来，让你吃，让你吃。吓死了，你是害怕是不是啊？可是你不是跟他比那个动作吗？小熊动，小熊动啊！会烤肠。个大条，最好是那个熊是用条算的啦，更大条。这边放在。我是玻璃起的呀。好，不要讲。我在录影啊！哦，你不要动我的镜头。许哲清。为什么你不拍摩天轮？没有拍摩天轮啊，我是这样子顺便拍过去而已啊。这是3星的哦。许哲清下来。走，过去，许哲清过去。哪一个？爸爸，我们去了啦。去哪边？好，走啊。在录影。어려워요. 불편해요. 신혼신 분들 계시다면 근무자가 SS로 한쪽선 거주자 알려주세요. 벨트 착용 도와드리도록 하겠습니다. 근무자가 안전벨트 확인 후에 기차 출발 준비해보도록 할게요. 근무자가